ဒီနေ့1382ခုသတင်းကြော်လာဇန်14ရက်နေ့ညရန်ကုန်တိုင်းလှိုင်မြို့နယ်600ကျွက်ဇေယျဝတီစာတင်လိုက်တွင်မှာဝါတွင်3လဥပုပ်နေ့တိုင်းဆင်းရင်ပြင်းပါတဲ့ဒီချိန်မှာတော့ဝါကျွမိထွန်ပွဲတော်ဓမ္မပူဇာဖြစ်ဖြင့်ဆင်းရင်ပြင်းပါတဲ့ဓမ္မဒါနတရားပွဲတစ်ပင်မှာဦးဇင်းတို့ပေးလက်ပေါင်းတော်ကောင်းတို့ကိုဒီနေ့ခௌတကနိကေသမဗရပါဠိတော်မှာလာရှိတဲ့ပါဝီယကဟထဝတ္ထုဒီတရားတော်ကိုမြတ်စွာဘုရားဖြစ်စီခြင်းနဲ့ဆန္ဒ၃ချက်ကိုလိုရင်းရောက်အောင်ပြောထားပါတယ်တိုက်တွန်းတဲ့စကားတွေကြီးတယ်ပဲသူပြောတဲ့အတိုင်းလုပ်လို့ရှိရင်ချမ်းသာမယ်ဆိုတာကိုမြတ်စွာဘုရားကတေတာပေါက်သိလို့ဒီအတိုင်းနေကြလို့ပြောတာ။ဩဝါဒတရား၃ပါးတရားကောင်းစဉ်ကိုတော့ပြီးကံဒီမှာတက်မယ်ဗျာ။နော်တရားကြီးမိုင်းညာ။ဘယ်မှာလာတယ်လို့မေးလို့ရှိရင်ဓမ္မပဒပါဠိတော်မှာလာတယ်လို့မှတ်ရ။တရားကိုမဟုတ်သေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုတော်မြတ်ရဲ့ဂုဏ်တော်ကျေးဇူးတော်နန္ဒာရှိတဲ့အ ਨੇ ကဦးဇင်းတို့နမကာရဘုရားရှိခိုးထဲမှာပါတဲ့ဘုရားရှိခိုးဂါထာကိုကျေးဇူးတော်ရှင်မင်းကုန်းစတော်ဘုရားကြီးအ ਨੇ မြန်မာပြန်ဆိုခဲ့တယ်အင်မတန်ကောင်းပါတယ်ဘာသာပြန်လေးကအဲ့ဒါကိုတေးသက်ပေါင်းတော်ကောင်းတို့မင်းကုန်းစတော်ဘုရားကြီးအလွမ်းကြီးလို့ပြောမယ်ဆိုရင်လည်းပြောလို့ရမှာမြတ်စွာဘုရားရဲ့ဂုဏ်တော်တွေကိုသိသိချာချာအာယုံပြုပြီးတော့နာယူကျင့်ကြိုကြရအောင်ရှိခိုးပူဇော်ကြရအောင်ဗုဒ္ဓံနရနရသမောတရဏံဒိဋ္ဌံပညာပရိပသုတိယဝိဟာတန္တကာရံအထာရိကာမနရဒေဝာဟိတံဝန္တံဝန္နာမိကာရုဏိကမကမနန္တညာနံနရနရသမောတရဏံလူယောနဘမြမစုံတတ္တဝအလုံးတို့ဤညွယုံပေါင်းစီတခုဒီလျင်ခုမိစိကရာလီဖြစ်တော်မူပါ၏ထသောဤတထမကောင်းလေးရကောင်းလေးရဟုပေါင်းဆက်ရောပြန်သောတော်ညံမြတ်တော်ကရဏိမုံတိုင်းဝေလီမယွိမယာဤကြောက်စားတိုင်းကဲ့သို့ကြံ့ခိုင်သောစိတ်နှလုံးလေးရှိတော်မူပါ၏ထသောယင်ညာပရိပသုတိယအရဟတမဂ္ဂဝိဇ္ဇာပညာတဆောင်စီမိရောင်ဖြင့်ဝိဟာတန္တကာရံအနာမတကသံသာရဝေဓမ္မယုံနဲ့တရားမှန်ကိုတရားမိန်မိဖြစ်ခွင့်မပြီးပဲရင်းမောင်းရောက်ပိတ်ကွယ်မှောက်နေ1500ကိလေသာညင်မဲ့မောင်းလူငယ်ကိုဖြူခွဲပေါက်ထွင်းဝါဒနာနဲ့တကားရှင်းတော်မူပြီးထသောအတ္တဝိကာမနရံဒေဝဟိတဝန္တံလူယနေဓမ္မိနိဗ္ဗာန်ဟုသုံးနာကြိုရလိနုနဲ့အာကုလသူနန္းနယ်လူတို့ရွေချူမန္တာစီးပွားကိုလည်းကြည်တော်လေအောင်ရွဆောင်တော်မူပါ၏ထသောကာရုဏိကဟရယခေါ်နှလုံးတော်ကိုထုတ်ဖော်ပြမူခြင်းသူသည်လေးသူသောမဲ့လေးချက်သောဖို့ရမည်ဆိုကကိုယ်တော်အသက်မငဲ့ကွယ်ဖြင့်ရဲ့ရဲ့နှုတ်တွင်ပေါ်ပြခြင်းသာဒုစင်ကလောက်ကြီးမြောက်သောကရုဏာလေးရှိတော်မူပါ၏ထသောအေကံပြမနယ်လူသုံးမုံသူတို့တွင်မြည်သူများမရှင်အပ်သည်အမျက်ခေါ်မှုပုဂ္ဂိုလ်တို့လည်းဖြစ်တော်မူပါ၏ထသောအနန္တညာနံဤ၍ဤမြကနန်းချ၍မှဆာသည်ကုံရစ်တွက်ကြုံသည်ဆုံးတိုင်းကမရှိရသောမဟာပြင်းကြီးတွေအစိမ့်လေးရညာနာကျေးဇူးကုံဝထူတို့ဖြင့်ကြီးကျူးလောက်လုံးပြည်ဆောင်တော်မူပါ၏ထသောဗုဒ္ဓံသစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်တာပရမျှကေလိုပြသခြင်းနှင့်သိမြင်ပေတတ်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကိုမေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ခေါ်ဆိုခြင်းရဲ့ပရမတ်မှမူယုံနဲ့နှပြားဖြစ်ကြပါသောဘုရားတည်းတော်တို့သည်ဝိနေဝနာမကာယဝစီမနောจิตေသုံးလီသွားတာပနာမဖြင့်ဒုက္ခယုจุလက်ဆုံးမူကရှေခူဥညုပ္ပါဤမြတ်စွာဘုရား
Yambhudho bhadati vāsaṁ khīma nivāna padiyāṁ Dukha dhantaṁ kiriyāyātāvi vāsaṁ mūtama Nivāna padiyāṁ simmāntho nīnyanyantho yausi nainto vānivāngu yausi dhato Dukha dhantaṁ kiriyāyā dukha ālunu yasungu yudhato muvidhato Khīma bhikinto Yāṁvāsāṁ cintayāsakāgu pūrāmyāsvābhyādi pārdati hojādā mūgābhi Tāvāsāṁ tūsakādhīrālayam Vāsānāṁ sakādhākādhūdvēn uttamāmyāsvādi Sūtāndīpā pārīrāma lārē sakālītakhoṁ Sokāma bāsā sakārī amyumyūshīrē pūkū tīrī pjotākērē sakārī amyumyūshīrē Eri sakāraka sakāre ma, yaswābhyā pyogere sakāre ha, amyasome. Kudakārmāra ujjanu pyojāme nājāme sakāre di, pasu sakāre le, yaswābhyā ya sakāre. Yaswābhyā ya sakāro di ha, sakāre re ma pāre le, amyasome. Pābhyulu miyāyāda le, soyim, yaswābhyā kūrōrāy, acaṁpyā thāre. Nivāna padiyā nivāntu yausi dato, Vāsimānto nīnchānyānto yāvśītātto Thayāya sakāro de sura Saya nīnchānyān, simmānne nīnchānyānko Shāsītātte Lilinene bhyavāyān, neibhāngu yāvśītātte Dukha dhantan kiriyāyā Dukhāya asongu le chūtātte Nyaswābhyāya sakā Dukha de akonlōngu nīgong chūpīlēne lūpjōrā Kīmā bhekhenne Thayāya sakādi udo jāngjāng pābhi āndhiyemā shī. Yāsvā thayāya sakāya jīdvīgu arīmā dungjya chukjā. Nau, dhikā yu māyīnyā. Nīvāna padīyā simmāne nīnchānyengu shāme. Nau, irobāle, dukha dhāna kīrīyāya kūmalūjīne dukhāri ālūngu nīgong chukbīme. Nau, kīmā bī āndhiyē pādhkūmā shīgu. Thayāya sakājāo. Bhipshite-sura-mshī. Dekalamāra ujjanu tāma-bhūtu-jeniya sakājāng bhipshite-sura-mnyāji-shīya-no? Dūdhiyāo-ye sakādhkhoñjāng janne-du-akoum-lum-dukhā-yau-dvārā-re-shīya-mo-nā? Yāsvābhyā-bhyo-vere-sakājāng-no suhu-mā-dukhā-mayāo. Imitān-chīnyū-dhyā-kāo-ne-dīlā-sakā-ro-kūvā. Kāpālu ujjanā-jyōyā-dale-sūrā. ที่อยู่ที่นั่นที่ตรงนั้นสักการะเลยกูดูดเก็บกูไปกันทุลุน่าท้องวิญญาณลุติดเสียงลุแสดงความเจ็บปวดนะติดละแต่อุจจารคุบโยมสักการะอุจจารกูไปสักการะละมาหอบกูสักการะมาดูอุจจารดูดีอ่ะทุกอันนี้ส่งดังบุจีจงสุบีโรยมยันนูนูปูโจปูเวนีเรียนยศวาพยาเยสักการะอจีเจดงโนตุลกองยีจะพายเยสักการะลุโยลุจ้า ยศวาพยาเรศมันเดตุลกองศิวมาละศิโรตุเจนามะโมรามศิวสุยนาบุสุยรามศิวันเนระเจ้าโยนามศิวสิยะอันยิจิบามามศิวถ้าจำปุโรตุโกขันไอเดียลงสงกุติเดเจมะสงในโลกงโนจิรุโดดูเนจิโรโนมูเรยศวาพยาเจ้าเกเรสการีถ้าจำอีกันดะมันเดสการีเอริโลปุกุดูจิเยสการุ ถ้าเรามาดูอุจจาระดีๆนะน่าท้องยาวๆมาเจ้าใจยาวๆถ้าจำพ่อบอกจันทร์มันพิเศษยังมั้งเนาะเจ้าเองก็ดีมาจันทร์นายอุจจาระมาเลี้ยนเนี่ยทำปีรอบเยอะไหมเหตุบางตัวบางนุกันเลยไหมเลี้ยนเนี่ยทำปีรอบน่าท้องเจ็ดเช่นเลยเข้าใจละบาวียะกะฮัตชาวิทูบาวียะกะสุราโคตรละชิมเบียนเยสชิมีเยนนัมเมนะเด็กอายุไม่เยอะ ไอ้ที่สิ่งนี้กูจะเอาไปดูมีสวาพยาก็เดี๋ยวที่ตอนนั้นเด็กพูดเขาเกิดเลยไอ้เราก็ต่างกันนะที่นี่เรื่องไม่ที่นี่เด็กก็บาวียะก็ฮัตชาวิทูสุบีระกังเซนตะเคเรแต่จะอุจจารุกันเลยไอ้ตัวกังเซนตะเลยยะที่ตอนนั้นเราพิจารณาจริงๆจะเอาดีกันเนี่ยเนี่ยสิ่งมันจะเดียกกันเลยอุจจารุเป็นยังไงก็ต้องมีจิตเลือดกันแต่วิธีจีรุสุยาระก็เป็นยังก็ต้องละไอ้ที่ก็ต้องมีนี้มา สิบวันใดสิบวันใดกูนั่งเอาใจในเรื่องสิ่งนี้เด็กของสิ่งเดียวไอ้เรื่องสิ่งนี้ก็นั่นเองเนี่ยเด็กว่าบาวียะก็สิ่งนี้นั่นเองตอนนี้เราดีสิ่งนี้ก็ตอนนี้บีตอนนี้ดาวินีท่านสองลายเนี่ยท่านสองลายเนี่ย
อูเมนล่ะบ้ามันเล่าไหนเนาะกูเตยบิดอตุ้มจ้าโรเอริโรบินยีกาดีเซนยีกูบินเมบีทายอีโรเนเซนยีกาตัวนี้อันตัวลาจีอันลาซานยีอันลาลุลุลลาลาเนียเน่ปาวดีนิวเย่สิบเอ็มจีกันยีกันสี่เลยเอริจีกันเนี่ยมาจ้าเรียบเบาดีเอริจ้าบูจ้ามุงดีจ้าเจริญกูซาบูลุเซนยีเน่เอริเซนยีกาเอริจีกันเนี่ยมาเนี่ยนี่ละตุ้มยูนัน เจ้าก็เลยอุ้มแม่ลาบิโซโรตุดีโนนี่เลยก็ตุดดูอ๋อไม่เจ้าหน้าโนนี่ก็ตุไปกูที่นี่เลยแล้วตุลูเล่นลูลูมียาอะไรมาเดียวจะก็เดียวนั่นเลยเซนอุจิกาเจ้าลาบิโรเซนยี่กูมิวมิวจูซาจีเป็นลูมาจูซาลูมียาแล้วเนี่ยเซนอุจิกาเนียนซีเลยเนียนซีเราเป็นยี่ตัวบิโรตัวอุดเนี่ยเป็นเมียดียาที่เซนยี่ลูกผู้อุดตัวฉันเอามิวยี่เอเชียนตะคุชีเลยแล้วมาเลยโซโร ที่เช่นนี้อาจจะเป็นน้องอาจจะเป็นมิวมิวกูเช่นนี้ล่ะแต่ยังตุ่ยแต่ละมาชีเลยแต่จวนสีเด็ดเด็ดสีสีสีตุ่ยแต่จวนละอ๋อตุ่ยกูนู้นสบายไหมเอริมาบาลูดงสุดอ่ะสีเป็นขยะดีฮัลโหลสีสีสีมองดีสีดงว่าสีเนี่ยปัดเด็ดต้องสาวนี่ปะเนาะเอราดีกูดีเดมูเดดูดีกูสีกันนี่ไปดอกยามันไปเลยสีกูจีดูไปพันดีเดลูมิวเอริโรเลวเดียขาดจ้ะล่ะเช่นนี้สีเด็ดเดีย แต่จวนละแต่จวนละเราเอริสิ่งเดียวเนี่ยส่วนอันเนี่ยเช่นนี้หายจงกันเลยจ้ะเอริสิ่งการส่วนหนึ่งในการนี้ไปเนาะตุลุ่มยาวกว่าเอริโลเช่นนี้ก็ส่วนหนึ่งในการนี้ทุกเสด็จกูจูดีจีนี่จ้าลงโซโลจีกันไปกันนี่ไปเนาะส่งกันเนี่ยต่างอารมณ์ส่งกันยังลายเนี่ยจีนี่จ้าจีโรต่างอารมณ์เยอะสิเทมาจีจ้าสิจ้าอิมดันจีจีเลยโซโลนุ่งอ่ะไม่ยุ่งในเนี่ยเช่นนี้อ่ะตุยเอสิ่งเดียวกู แต่จวนละองเบี้ยกันในปีนั้นจะพังเบี้ยได้ไหมที่เช่นนี้อาบัติตัวนี้ลดลงเอ๊ะแล้วกูยังนอนเรียกอิมดันตบหัวใจเลยแล้วเนี่ยมีสวาบียาดียาวเดียกขาดเจ้าเรามีสวาบียากูตุลุ่ยเกลือตุ้ยเชียงกูเช่าเช่นเดียวบ้ามาเชียงมาไม่ยุ่งในเนี่ยที่เช่นนี้อ่ะสิ่งเดียดเด็ดจวนละร้านเนี่ยสิ่งเดียดสังสรรค์มุ่งจับตัวจงทัวตัวในนี้เดียวเอริมามีสวาบียาก็ เดี๋ยวนาโรยามาอิมดันจวนเจนาโซโรที่บ้ามันเชื่อยุบเชื่อเชื่อเจ้ากันเลยตะคู่แต่บุพเชลุไม่ยากเลยเดี๋ยวนาตะคู่เชื่อเนี่ยพันดีเจริญเมื่อสวาบียาช่วงวันที่กาเชนักงงยุ่งทวดหาได้บิดอทุสันได้กิจารมโหผู้น้องได้กายุ่งไม่ยากเอ๊ะถ้าเป็นเมื่อสวาบียาก็เอริอุบมาเอริอับเชื่อเจ้ากูจะจำบิวบีโร่แต่บุพเชลุไม่ยากเลยเดี๋ยวนาตะคู่เมื่อสวาบียาหนุ่มดอกันได้บิดอฉันจังละ เอราดิกนี่เนี่ยการยิ่งมาเนี่ยน่าท้อยามเป็นยามเลยเนาะต้องเจ็บป่าเอราหูมันมีเอาน่าท้อยามเลยเนาะอาบามาดาระดาโหดาตาสีดามันดูระคดาทุกข์อุดระดาดานันเป็นกีตันโนวากงสโรไม่ก็เนเนสูเลยเนาะอาบามาดาระดาโหดาตาสีดามันดูระคดาทุกข์อุดระดาดานันเป็นกีตันโนวากงสโร เป็นกวีเป็นตะลิบาชนะชนะมีรู้อาบมาระระดามันมีมันเลี้ยงในโยมุจักงดีโหดาพิกงโลมันมีมันเลี้ยงมุ่งไหนโยในยามีนับดีน้องเด็กอายุไม่เยอะป้ามาโยยามาเลยมันมีมันเลี้ยงมุ่งมาโยมุยามีอาบมาระระดาโหดาตาสีดามันดูระกดา บางสิ่งมีมีเยสิโกนูระกะจะเส้นสองสิโกยาอีมีมีเยสิโกอันนี้เด้อสองสิยามีสองสองยามีแต่ในบันเดียร์จะสอบเพียร์ใจจงเจ็บอาบมาระระดาโหดาบางสิ่งดำเนินระกะจะดูกาอุดระดาดานังเป็นกีตันโนวากงสโรดานโนยมยาวในนิยุนิโลกงสโรเสียมยาวนี้ดี อาจารย์มีมีกูกูดูการยมยมมาอุดระดีอีวาทุกสามดีตะเกิดตัวมีเดินเชิดมาดูดีลีอาจารย์มีมีกูกูดูการกิเลสดีหัวโยมยมมาอุดระจ้าทุกนุกเกติยาอีปกติช่วงยงานเนี่ยเส้นยี่หายยงทวบีรอลุ่มยาอมจูซานตัวเดือดเป็นเชิดมาดูอะไรเป็นเชิดมาดูเยสุยกูกิเลสดีหัวโยมช่วยทำเป็นเนื้อ ที่รูปย่อแต่เมื่อสวาบียาที่สี่เจเนสันนาดีเนียมาเป็นเชตุยาเดเล
ตรงเจ็ดตัวอย่างเลยมันมีมันเลยอมุมาโยยามีแต่กาบุเรื่องอาศัยบ่บ่เบี้ยวมาโน่เด็กไอ้ไม่เนี่ยแต่กาบุไม่ตัวเลยอาศัยบ่บ่หน้าท้องยามีที่ละมันมีมันเลยอมุมาโยยามีมีมีเยอะสิ่งกูเส้นสองสี่ยามีมีมีเยอะสิ่งกูกิเลสตาดีอยู่ตัวเนื้อหนวดมือชมพูดีเรื่องนี้ไปรู้จงทวนนายองจูซายามี เซนีรีบกฤษชงยงานีจงทว่าองจูซาตัวตลุมิวนั่นเลยเนาะไอ้เอริตรงเจ้ากูคุณเนี่ยเนเน่เจ็ดเชื่อบิดอบจับยันเนาะแต่กายุไม่เนี่ยแต่ตอนนี้มาของเจ้ากับอะไรมันมีมันเลยอมุมาโยมุยยามีตามาโยมารุมันมีมันเลยอมุมาโยมุยยามแต่ตอนมันมีมันเลยอาบุสุดเลยอัตมาธาสุดเลยที่ยาสกาวที่เบิดตัวยันนาเรมา มันจะขนาดเล็กจ้าบุเรอิมแต่เจนี่นี่เด็กสกัดคงบ่เนาะอัตมาธาเนาะอัตมาธาพยายามเอาสงสารกับพี่เด็กก็ต้องมองลงชมมีเด็กสกัดงงมีเด็กสกัดที่พี่เด็กพยายามขนาดนั้นนี่แหละพี่เด็กเนาะอัตมาธาสุดเลยสกัดที่พี่เด็กก็ต้องมองลงกับชมมีเด็กดูดังจ้าบุญอะไรหมดนะเอ๊ะเชียร์เรามาสิเชียร์ดีจีดูถ้าเราไม่เชียร์ดีเรามาเลยอัตมาธาเชียร์ดีจีดูสั่งชุดเชียร์อัตมาธาเย่คงยี่ดีกว่าจ้าบุญอะไรหมดนะ จำบุรีอะไรอะไรเราจีเจเลยอัปมาจ้ามันมียาบุมันมียาบุสิบางูมันมียาบุดูดาลีกูสิบบ่บ่เทเรวันวันเล็ดตุยจ้าจ้าดีดีจ้าอัปมาจ้ามันมียาเนี่ยเชื่อโยมเองนับเด็กกูดูมันมียาบุมันมียาบุเนาะดานากูเลยมันมีเนี่ยบ้าจังเลยกูสองสาวเกเดเมจามูลุตุกูมันมีเลย มันเนี่ยมีอาบุเบกันในยามเบตันในมันยามมีมีเอ๋ประมาณนั้นเนี่ยจีบีโรบโน่ในกายมันเนี่ยแต่เราเบกันส่งเจเจนดีตอนนี้เราชอบกูกูสองชอบแม่เราส่งดีมาอย่างอังตุเลเบสองเจนในเลสันตติสีเลยถ้าเจ้ากูกูกองยูเชมาเบเมจามูลุตุกูกูกันมีทารุมาเต็มถ้าเจ้าทานาดีประมาณมันมีเต็มเลยทีละน้องบีเย่ดีละกูมันมีเต็มดีละกูมีเย่ตอนนี้เราชอบลงทุกข์ยากเขาเยล่ะปีเราบ่าวนาดีอาบุมันมีอาบุ กูดูกูมันไม่เนี่ยอัปมาดาพิเศษถ้ากูอุ้งเลือดเจียมจะโอ้ลูกอาเจียมจะโอ้ยนางกับพาเลยทุติยามันไม่อยากกูสุดเลยทีเดียวทุติยามันไม่อยากกูสุดละกับพาเลยสุดตบ่าวว่าเดียกูมันไม่อยากกูแล้วเด็กไอ้ไม่อยากบ่าวกูมันไม่อยากกูเลยตบ่าวว่าเดียกูมันไม่อยากไอ้ที่ตบ่าวว่าเดียกูสุดละกันมันมีอยู่สิมีนบาร์เลยตบ่าวว่าเย่มันมีนบาร์เลยตบ่าวว่า แต่ว่าเป็นมิวสิเลยมิวสิเลยที่ก้าจาราบุเบลูยิงบุเบอุจินุจังจอมเลยจ้ะมีนบาร์เรตบ่าวว่าสุดาบาหูเบียวร้านเลยลูกเมียดูฮะมวยกว่าร้านเลยนุ่นนุ่งเลยเนาะเนาะอะไรกันนี่ที่พี่เนี่ยเจียนร้านเลยเจียนร้านเลยเจียนร้านเลยปีเราขนาดกูว่าเต้ปีเราจีรุมาก้าวอู้ด้วยอู้เรศุดาก้าวมาละมาก้าวมูดูได้มาอู้เจียมูมาอู้เจียมูหมดด้านในมันยาพิญญาเลยสัญญาเลยมิวมิว ลากุงเจี๊ยดเอ็มยูเอ็มยีดาวมาโกงลุงมาโจ้ในละอมยาเรหมดละอืมแต่มีนาเรตบ่าวว่าสุดาบาเรลุ่มเนี่ยที่ขนาดกูยี่ฮะมวยพวงลาเรที่พี่เนี่ยเชียงยองลาเรอูเมนลาเรที่พี่เนี่ยขนาดกูว่าช่วยเมนลาเรนาเชียงลาเรไก่เคลาเรเรื่องกูเบียวลาเรเรามาใส่กูยังตะการปาดละนาเชียงลาเรไก่เคลาเรน่าสู้ไอ้ยาเรบงบงเล่เมตุ้มยาวุลงว่าอากูยาเรอันนี้เชียงนิวเจ้าเม พี่ยังไม่ได้ยินแม่เนี่ยมันส่งยังแม่เนี่ยที่บอกว่าดีขนาดกูส่งตัวยันเอริตบ่าวว่าเดียร์ยี่ห้ามีนตาเลยเห็นเด็กไอ้ยี่ไม่เนี่ยรับประกันยี่สิเนี่ยมีอะไรหมดนะเอริมีนตาเลยตบ่าวว่ากูมันมีอ่ะเดี๋ยวสุดาเต็มบีดอ่ะโหเนี่ยสุดาเดียร์ก็ปุ๊ดูเจนี่ยันเนี่ยมันมีเลยเดียร์มีกูมันเยอะว่ากูแล้วเด็กไอ้ยี่ไม่รู้เจนี่เดียร์ก็เต็มขั้นเลยเดียร์กูเด็กไอ้มารู้เจนี่ตบ่มาเป่าดามหู เอริเต็มแค่ลูกตะโบเป่าดาตะโบมาเป่าดามหูบ้าจังตะโบมาเป่าดาเลยลูกเมียที่เดียวตะโบเป่าเอามาจูซาลูกตะโบมาเป่าสุดลูกนั้นเต็มแค่ลูกดีบูซาอยู่มาตัวเดียดามหูกูว่าปีเลยเอามาตัวลูกกูดีบูซากับมาปีเลยละถ้ากูเดียวจะนั่นเนาะแต่ประเดี๋ยวมันไม่อยากบูซาบ้าเลยยิ่งมาเลยตะโบว่ากูมันไม่อยากกูแต่กูขนาดเลยที่ได้ไหมกูยังไม่ซีจีมากูมีนี่ละเว้ยกูไอ้มาเลยกูเว้ยไอ้มาจะพูดแต่เนี่ยที่อะไร น้องสิริวุฒิเนี่ยพูดเรื่องมันรู้กูน้องเด็กไอ้ไม่เนี่ยผมไม่พูดเรื่องมันรู้สูรุ่นมันพูดหน้าเก่ามาเลยสูรุ่นนั้นก็เอร่าเดลลีเนี่ยเดียร์ดีกูไอ้มาชี้นี่เลยสูรุ่นกูเจอละเขาเห็นนะ
ကိုမအမေဦးဖေဦးလေးကြည့်တယ်မဟုတ်လားကြည့်တယ်တတိယညာကြည့်ကိုဒီလမ်းကိုရှောင်နေတယ်တတိပြင်းနေရောက်မယ်နော်ဒါပေမဲ့လူတွေဟာအဲ့ဒီအခြေအနေမှန်ကြီးကိုကြောင်းဝါးဝါးလုပ်ပြီးတော့မတွေ့မှလူလူမချစ်တော့မှလူလူကိုနဲ့မဆိုင်တဲ့လူမျိုးတနည်းအားဖြင့်ကိုထားလိုက်ချင်အဲ့ဒါကြီးတကယ်ရောက်လာပြီဆိုတော့ဘယ်သူမှဆင်မကြည်တော့ဟုတ်လားဒီကကြီးမိုင်းညာဒါကြောင့်မြင်လာတဲ့သဘာဝကိုမမေ့ရ
นั่นเองนั่นจะมาเนี่ยนั่นเองก็ลูรีกูตัวของสิพี่อ๋อปวดหาเนี่ยจะมาเนี่ยจูเรนหรือเป็นสามีหรือเปล่าสุดท้ายนั้นข้าหน้ากูอยากอุลามีน้าลามีเตล่ามีแต่พี่เนี่ยต้องมีจัดสิบีน้าสงเชื่อสีดวงเนี่ยแต่หน้ากูมีเนี่ยข้ามีเส้นสามีเนี่ยข้ามีมาก้าวหน้ากูลูกเชนเนี่ยสิบีลูลูสิกาเนี่ยบีดอยู่สีล่ะเนี่ยน้องเด็กไอ้ไม่เนี่ยมาก้าวหน้ากูมาลูกเชนเนี่ยสิบีมาก้าวหน้ากูเกย์ช่วงเช้าเนี่ยสิบี ที่มีนาเรตบ่าวว่ากูทำมันแท้ๆเส้นนาไรแต่เนี่ยลูลูกูพิดเราคุณรู้ว่าสาบิลูกบีรบยองนี่ลำบากเนาะเด็กไอ้ยังไม่เนี่ยที่มีนาเรตบ่าวว่ากูเส้นนะกูว่าเส้นนะเส้นนะยังกูดูกูมีนูเรสิลูลูพิดเดอกูดูกูช่วงเช้าเรสิกูดูกูสักสุดเรสิลูลูกูพิดเนาะไอ้ลูนี่เนี่ยลูกว่าจะขาดกูกูเทียนบีรบมีนาเรตบ่าวว่ากูจีดว่าไม่สูรุษีเองเราต้องเลี้ยงดูยังไง ตัวนี้เราไปน่าดูมาเมื่อสองปีแล้วกูยังน่าจะได้ยินเชิดดูเขียนดูดูเนี่ยกูยังยินมีมีเอกการนั่นเองมีมีไปเนี่ยสุดเลยที่งานจะกูเส้นนั่นมันเลยจับดีรู้น้าสงกี่ลีลาเลยฮะป้าด้วยเนี่ยน้าสงเอานากูจิ้งพามีอาสวาจูซาลูกสิมันยังพูนยังต้องใช้เมลูกเยอะจ้ะน้าเด็กไอ้ไม่เนี่ยได้เดี๋ยวที่มีนาเลยตบ่าวว่าจะยังได้กูกูเขาเนี่ยมันมีเรื่องเท่าเด่นเอานากูไม่มาพิจารณา เมียนั้นน่าเลยท่าเด่นเลยเมียนั้นเส้นนั้นเด่นเด่นที่มาอยู่อาเมสโซโล่แล้วใครมาโน่เด็กไอ้ไม่เนี่ยแล้วใครมาโซโล่ตีได้ใจอาเมสโจรามุกูกูดีโอยาเมนายาเมตียาเมดากูน่าเลยท่ายาเมตชีตชีวีเนี่ยดีนั่งกูเช่าเนี่ยลูตียาเมเอานากูตีลูกชิ้นกูยังตีได้ฮะยังไม่ทันเช่าเนี่ยแล้วก็เด็กดูสินาจีนตีไหนเนี่ยเด็กไอ้ไม่เนี่ยไอ้ดีมาเมียนาเลยตบ่าวว่ากูเส้นนั้นเราไปลูกจูรีเสียยานไหนโดนสู มันมีนาเรตบ่าวว่ากูว่าตีนาเรตอะไรกูเนี่ยเรียนบาเรกูจะโน่นเนี่ยจูดาบีรบโยจีเนี่ยมีนาเรตบ่าวว่ากูขนาดขนาดเส้นนายเนี่ยมันมีนาเรตบ่าวว่ากูว่าเนี่ยเนี่ยตัวเบาๆละมีนาเรตบ่าวว่าสุดาบาเรตจะช่วยเดียร์เอาทุกอย่างได้ปกุฎิโยนยาตาจับบุหรี่เนี่ยตัวเราบางทีเดียวเราก็จับบุหรี่ที่ขนาดกูฮะสิมีดาวดีท่องทางตะลุมีเย็นเย็นสีเส้นเดือดลุมีน้ำเจ้าเลยนี่เด้ แต่คู่บีดคู่เพี้ยนนี่เลยแต่คู่สาธุลาเลยเชียร์เจ็ดตัวเลยมีเรื่องเชื่อบีดอบเจนีราเบลุที่สการีจ้าบุเรมอละเอาน่าจะชูบกูรีกูเรียนลงมีจีรอเอาน่ากูจะเก็บตีเดลาลุไม่เนี่ยไม่ได้ตามมันเนี่ยเนี่ยไอ้ที่เชนีมีกูมีไหนเดล่ะมันมีไหนมูน้องเจ้าที่ว่าเราตัวเจ้าตัวน้าจูเรนดูว่าเรามีเรื่องพิมพ์นี่เลยเป็นน้าเจ้าตัวเราตัวบลูเจ้าเจ้าเดียวสุดากูมีสิ่งเนี่ยปกติมีสิ่งเนี่ยมีรู้ยากเดล่ะ ไม่ยากูเนี่ยเนี่ยมันเนี่ยรู้ยากเลยไอ้เนี่ยเนี่ยอะไรแบบนี้เนี่ยเล่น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 เล
ตีพามยาสวาเส้นตาคุยเสร็จดีไม่ดีไม่ตาส่งเช็ดเช็ดดีมั่งมั่งลาลาหัวตัวใหญ่เลยเนาะอะไรวะเด็กอายุไม่รู้จะโน้มเมตตาไม่สุรุ่ยสิ่งเปล่าที่สู้ตัวไหนนั่นเลยเป็นการทะเลที่พวกยุบยังโสดีดานีวันดูดีเหี้ยแต่ไม่สันติมานะวะตีดีการะดาโตสันติฮีนากายุบกันนะรา ยินดีจันลุยอนนับบัตรดวารุดีโสดีดาดีวารุดีเดวารุดีนัดมาดูดีโสดีดาได้ดวงนู้นโซอดีชิบาลีเป็นเมื่อจันดีมีเดียวอยู่นี่จักกูอีว่าไม่เส้นรำมีปุจินเดียนาจินเดียดีจินเดียรีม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 าอุชิมาด้วยนี่แล้วกูเข้าในกูไม่เที่ยมมีกูอะไรรู้ตัวยิ่งบาปชิมเลยตีริกาดาดาโตสันดีฮีนากายุบกันนะรา ที่น่ากายุบกันยุ่งยันในขณะกูเรียกว่าปีโร่ที่การะดัง
Siliyang laswado nyeniru kalabalong do zali kubanyaya goyi. Shunyane khanari wu jambiro achayi puyali me. Di ujian ajin bejian wu gaune mtemi de duriha. Dari wu mtemi lo duriha, mahu dhari wu lumi jala. Kecho adi si bimalu me biro ni jala. No, matiro malulu, mauro malulu, manaro malulu ni jala. จุดได้บีโร่ยิ่งเธอเนี่ยมาก้าวมือเร็วลูกเดียวสุดเร็วเลยที่ลูกโอ้ยน่าจะเตือนเนี่ยตุลูกเอาเนี่ยลงว่าไม่ใช่ตุลูดูกูตุลูอ่ะใครมาเทียนบีโร่ทาวระเทียนบีโร่ตุลูไปชูซ้ำบีโร่เนี่ยจ้าโหล่ะเด็กอายุไม่เนี่ยแต่จำเนี่ยสัวเพียร์ดีตนาโรกูลิลินเนี่ยตัวเบาเด่นเนี่ยเนี่ยสัวเพียร์กูโอ้ยน่าจะเตือนเนี่ยกูไม่ทายเนี่ยจงเนี่ยเนี่ยขนาดเร็วช้าบีโร่จ้าอีเชียนเยียบีโร่พี่หลังอะไรเด็กขาดเดียวช้าเลย
tu ya me lu piu la. Tanya dekala malu ujian lu dekui meden madala, memeden bu. Nampak dia kudo bu, memeden bu. Baca le, kuha kudo jang lu pi la. Kudo bu me yang kudo ga kugo me biro era teni doha yang me ni. Baca le kugo kong ang lu me ya di kudo di kube si. No negai mainya. Tanya nampak dia bahu memeya bu le, kudo bu memeya bu. Nampak ni bahu memeya bu le. Tabawa dia aku memilih aku. Eri tabawa malay, ujian benar juga jodoh malay. Nian dale tabawa ye, nian dale tabawa ye. Nian dale tabawa sura, kum pekerinya si ni niara aceni. Kamu nama lelaki macam siapa? Orang yang main dia. Enak aku main sura juga lalu si ye. Nian dale tabawa gua, tapiri ni tabuh paulah. Neza nenya beri saya kata dasa dua tiga di. Merana lupa di kemudian dijinggu sama senar lusi, jodoh yang sedang nyuyan ini, hari sedang nyuwu biologi, laut tiang u mahom ya benek singgung doa masuklu udengan di lah, niza dengannya beri saya ga, memiemu jodoh amat dengannya di lulu sifat macamne, takjeng atau kiri udengan biopiana di lah, dijinggu sama amat ya lusi, di kana aku dalam zaman ni deh sudah niza dengannya di lulu ku nampai jaro sifatku, cawlami. Ayah saya macam mana? Ayah saya kau ni. Saya ujian tu dia aku lilin dengan jawab ni. Betapa mami semua biar sih sih jenari bale, mami bane lu yuyu biola mahuku, mami melayu munai, biu mui nai masih. Mami rau kuwa ni dan cuaca ni lu sih. Mami ni ya jada, jada sura sih tema bola. Eri jada bola atau mah biu jen sura kapsi. Kuda kalau mana ujian tu dia. Memilih orang mati biro mabjol naibu, tapi siapa mabjol lepas yang yau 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 doa itu lah. Di memilih orang ni je jadah tu kuat cuit om, jangan cuit om belum naib ni lu di ni ama mabjol dia lah. Hula, ada hula, hodi. Eri lu jangan cuit om belum naib ni, tu ye jadah tu kuti doa lekama, tu ni mabjol itu ramu cila. Eri lu cila lu je macam mana? Nenele sejauh me? ปมาดามปมาดามปมาดีน่าจะรันดูได้ดีปันดีโตยิ่งยาปมาดามารู้จะอาตัวกัดตัวกินนี่เป็นจังปมาเดชโฮว่าปมาเดชดีโรบาลีเอาไว้คดีปันดีโตจังจูมีนดีเจนยาจีดีปมาดามมีเลี้ยงจิ้งกูอปมาดีน่ามีเลี้ยงจิ้งเพียงจะได้จิ้งขานายันดูได้ดีสาธุอีเนียนจีเรดูฮาร์เลยมีเลี้ยงนี่เรนนี่ยามามีมันเลี้ยงจิ้งเนี่ยสาธุไรจี โยมวันนี้เอ็มจะเล่าเรื่องอะไรกันไหมเนี่ยเขามีอะไรจะดูมีเนี่ยมันยังสิ่งเดียวกับบาบูสาธุไรด้านเนี่ยมันมีมันเลยโอจิงบูสาธุไรดีเลยเอริโลสาธุโรบาปเชิดดูยิ่งยามบาตาดามารุงชาติยิ่งยามบาตาดังยังยิ่งยามดีอุนอบยันดาดูอารุงชาติยุยอาตัวกาสุยิ่งยิ่งดีที่เวทตกินเนื้อสุยิ่งดีเรื่องสันตะวะบังกูเอาไว้คดีจิสุยมันมีมันเลยโอมุเนสาธุไรด้วย ยิ่งยาเจ็บได้ดีกูตู้ยาวตัวเองสูรุ่งร่างยิ่งเลี้ยตัวมาสิ่งยันตัวเองเนาะไอ้เรื่องยิ่งเลี้ยสิ่งยันตัวเราเนี่ยสิ่งเดียวว่ามาเนี่ยเลยมาเนี่ยยังสิ่งยันเนี่ยเราเว้ยสูรุ่งเดียเนี่ยเราเว้ยเข้าละไอ้เรื่องมาตัวการเรียนเนี่ยดีหรอยิ่งไม่ชีโร่มาเนี่ยจะเลี้ยงเนี่ยสูรุ่งมูเรียจะเลี้ยงพี่เนี่ยเรียนรู้เลยว่าไอ้เรื่องยิ่งยาเจ็บได้บอกว่าเนี่ยดีหรอมันไม่เรียนรู้กันสูรุ่งมูเก่งดีหรอสูรุ่งมู
ဆုံးဖြတ်ရမယ်သိလား
มันมีเนื้ออะไรดูฮะยันยินยาเจ็ดได้จีบอกูชาวตัวอะไรชาวตัวบีโร่สู้ยิงยิงกินบีโร่สู้ยิงนี่ได้ดูกูจีดิตอนนี้ดูตรงสุดอ่ะปั๊บแต่ชาวบุ้มบัดทีตอนที่มาเจ้าหนี้ได้ดูดีมีมาชีได้ดูกูจีนี่จะดูมีอยู่เว้ยมันมีมันเลยอะไรดูฮะยันจีบีโร่เช่นยันเลยจะเจ้ามันเจริญเอาล่ะเด็กอะไรมาดูนะวันนี้มีเนื้อดูดีจ้าโร่เช่นยันกับบีโร่มีอะไรหูขนาดนั้นสุดพ่อแม่มีอะไร ยังชีเรดูฮะต้องใช้บ่มาเจ้าเนี่ยถ้าจะดูยังยิงเว้ยฮะอิมดันเชยเอลิลูกชีนี่มีอยู่เจ้าองค์ถ้าเรามาดูอุจิโนเบย์ยินดีกูเปียมาเลยมันมีมันเลยเอาเจ้าสูเรเจนดีกูเปียเลยแต่มันมีเรื่องเจ้ากูพิโยนี่ยันตียังก็สมามกูเนาะแต่มันมีเรื่องเจ้ากูที่เราเคยพิโยมเองมันมีมันเลยเอามูไนพิโยมุยไนยามเองแต่ทำไมจะพิจารณาเนาะในการยุ่งไม่เนี่ยดูดีอาจจะกับอะไรรู้ บาสิจามีมีเยสิโกนูเรคดาเซนซองซียาอีกูเยสิโกมีดังซองซองในยามีสิ่งที่อิมตะเชจ่าจ่าลุยาสวาเทียกาซองซองใครนะเอ็งเดลูมาบาดีเชจ่าจ่าดงส่วนอโมรีเชจ่าจ่าจงเอริอโมกูกำลังโมมตาบุสุลุสีเองอากาดีเลเวโมยีเนสุสุเมอเคนดีเลเวโมยีเนสุสุเม มุ่ยเรื่องสุสุบีเนี่ยอะไรอาการอะไรเนี่ยเอ็งจะลงดีสวยด้วยไหมบีเนี่ยจะสีด้วยที่ขนาดกูรีวิวตัวเอ็งยี่มาเลยสิ่งที่มุ่ยเรื่องอะไรสิ่งกูกำลังลงยี่ออกมาสร้างชาวบุสุลุสีเนี่ยกายกันวิจิกันมโนกันกันตัวมาดีกิริยาดีวิวตัวมุ่ยเนี่ยสูเรลุสูเลยอะไรกิริยาดีวิวตัวเรามาดูนะมุ่ยเรื่องสุบามยาลาลุสีเนี่ยมาเยี่ยมมุ่ยดูใจกี่อันเนี่ยปูสวยด้วยเลยลุสู ปูสวยอะไรเนี่ยที่ชาวตัวอะไรจะเจ้าไม่เจ้ากี่มาเว้ยพยูเพียดเจ็ดสี่ตัวสุลูรากาเก้าเนี่ยบอกว่ากันดีกันดีช่วยเลี้ยวตัวไหมน่าเลยนะแต่สิ่งที่ยินดีกูละยินดีเลยแต่จะอุจิโนอิมดังเก้าเนี่ยทำบุกเลี้ยดคู่ชีเบลีวาสิจาวตัวดีเนวันยามบุษยการอยู่ดีสิการลดท่าเสียบวามี สิ่งกูเทียนยิ่งในบางทีอิมดังเขาเนี่ยได้เรื่องมาชมมีเรื่องมีเลยทำอยู่เรื่องกูยิ่งยิ่งเจอเนี่ยยังจะต้องเข้ามาแต่ก็อุ้งงับบ่บ่ได้เจอแล้วเนาะได้เรื่องมาติดท่าเลยอะไรมีอะไรปานะเนาะเบลีวาสิจาวตัวดีเบลีบุมาดูข้าวเหนียวเรื่องดูดีฮะสิ่งกูไม่เทียนในยากาเนี่ยจะเช่นมาเยี่ยมมูดีกาเนี่ยจะเช่นดูข้าวเรื่องกูตุลยาวตัวดีไปแต่กูเจ๊เช่นเดียร์ยามลูกกูเนาะ เบลีวาสิจาวตัวดีในบ้านยามมูสิกาบิวดีในบ้านยามองชูซาตัวในเนี่ยดูดีฮะบ้ามาโมอุตุรุยสิกุตุรุในบีโร่ชูทีในบีโร่ชูซาตัวยาลุในบ้านกูเจ้าตัวผู้เด็กการมาดูอุจิโนตุรุยคุ้ยเชิงทิ้งงูเดือดตีได้ในบ้านยาจ้ากูบ้ามาไม่ตีได้บุษราคุ้ยสิกุคุ้ยในเนี่ยเอาไม่ทิ้งชงในเลือดอะไรจูเรียกูไม่ยอมตีละเท่าไรละเท่าไรในบ้านยามมูสิกาบิวดี สิ่งกูรู้ท่าเสียบวามีสิ่งกูรู้ท่าเสียไม่ได้ถ้าอิมเดนเชนเนี่ยคุณพี่สาวบ้านเด็กมาโกเวสิ่งเอลูกูไล่จ่าเรื่องกูเรียนมีอยู่ดูข้าวยาวดาลูไรนี่ไหนเลยเนาะกูยังเชื่อว่าเนี่ยดูข้าวยาวเดลูรีฮัลโหลเอ็งเอาเย่พ่อพี่มึงเนี่ยดูข้าวยาวเดลูรีเจ็ดตีตาเนี่ยดูข้าวยาวเดลูรีใครที่มาเนี่ยอะไรสิ่งกูมันในรู้ตัวดูข้าวยาวดาหมดละไอ้ตัวคงได้การีอาหมิวมิวช่วยจ้าตัวเลย เพราะว่ามาชุบเย็ดเช่นเย็ดทุกจานตัวละฮะปัจจุบันบางคนในนู้นอะไรแบบเช่นตัวละเอ้ยสิ่งกูดูไม่ทิ้งในนู้นอะไรแบบเช่นตัวละเฮ้ยละยิ่งจีบุละยิ่งจีเอ้ยอะไรแบบเบสเนียดันเลียเซียดีฮะเลยสิ่งกูไม่ในยังงั้นอีกละเฮ้ยละสิ่งกูโลดาเซียบวามีสิ่งกูทิ้งยิ่งในบางทีที่สิ่งกูทิ้งในนั้นเราต้องเอเชียนเนี่ยทุกที่ในบางกูต้องใช่ไหม ถ้าอย่างนี้สวัสดีครับเอ็งก็ถูกบาลีลงสิ่งใดไม่เคยอาจจะได้อาโกดังอะไรก็ได้อาตาวุฒิมาดอันใดอาตาวุฒิดีไปเกวียนโนรูอาจจะได้ไม่ยินดีดอกอาโกดังมาส่งอาโกดังมาส่งชาวอาดอกอะไรก็ได้มาส่งสีอาดอกสีดำสีดีมหาดอกจีเจสวัสดอันใดทายาจูเมจิจิงอาตาวุฒิดีที่ สิ่งกูทำที่ทำเองสิ่งที่กูจะยังใช้ในนี้เรื่องนี้เป็นสิ่งสูบีโร่ที่ทำเองสูญสิ่งกูทำมาสร้างชาวบุษย์สูญที่ได้ด้วยฮะจีเจเรจูเมริใช่ไหมเด็กโหล่ะเด็กอายุไม่เนี่ยแต่จะอุจิโนก็เด็กงานดูดามา
Tadanaroji di inyeloji ne dure subiro. Pidato naja kong naja bubali. Inyeloji ne dure di tadanaroji go slabba jenlo si. Palu luya mele subiro. Jahana matimya jire di koye amyene go pyoja da si. Arima uzinlo shindari boda kuromya ji pyore sakali uzinga imetan chai. Tadanaroji ha inyeloji ne dure. Eri inyeloji ha inyemba ni bari ne uwe sada mumi piyamya. Naya laban nidalumyu tadanaroji teke tutes si gabiro. Teke kongzi tiene solusi. Duri ha belu pshiten na le suro. Mimi ga seye alugu melai tene seku dale mimi ye alugu lai se naindo dudi. Tadanaroji diudo inyeloji gu. Naya laban si le tulu tilu pshore. Hola. Ada uzinlo pshore jine zakari ga acheji. Odechu tadana wu kongzi tiene tadana ju tiene. มันชื่อเนาะเด็กไอ้ใหม่เนี่ยตาธนาโกชื่อเมียนูลุนโลตาธนาจีสีกาสีจีเนี่ยดิสิธนาริชื่อชื่อเดมอล่ะเอ้าล่ะสุดท้ายอภิชีกลีเลยเนาะตาธนาโกสีกาสีจีเนี่ยส่วนใหญ่พาลุยามาเลยกูก็สีเยอะลูกูมันไล่เพนเนี่ยสีกูตาเนี่ยมีมีเยอะลูกูไล่สีในองค์ชูซายามีตุ้มยาวอัดรูตัวลูลุยามาละมียาวูแต่เจ้าตาธนาจีเดตาธนาคงสีจีเนี่ยสุดท้ายกูก็เอเชียนกองมากองลูกชื่อเดียามิวเนาะเด็กไอ้ใหม่เนี่ย นักเขาดีอย่างชุ่มบัวเจนนี่นี่เดือดดูว่านักเขาดีอย่างชุ่มบัวเจนนี่นี่เดือดดูก็เสด็จในนี้สุดาจะชงจำชีบูเนาะเพราะว่าด้านโน้นอาจจะน่าเปรี้ยบ้าเปรี้ยบ้านน่าเปรี้ยบ้าเปรี้ยบ้าเปรี้ยบ้าเนาะอุดรีเปรี้ยนี่ดันทานน่าเวจดีมาเลยข้าตัวจะมาเมียสวาบีอุกมาบีชุ่มบัวเจนนี่นี่เดือดดูชุ่มบัวเจนนี่นี่เดือดดูก็ลงว่าเสือมีอ่ะเสด็จในส่วนยังกูได้ยังกูมอยอ่อนลูกอีมาอะไรดูยังเล็กกว่าสวยบีเราเตี้ยเนาะปากาอาจจะปาก
kaisa belau yiti dale sura lego kau ne pola lu singa jorai ta. Tiga kali niugo matuan si jene no. Sindari budara jore. Kuga seye lugo melai tene. Seguda ne mimi ye lugo lai si nai me suye. Tada naro go lapa on lu ya chau ba bi lu na le ya. Ho ye la. Tada mimi ye segu sang si nai nien di chana chau me. Tada me so piaga segu sang so ya me di lu jore. Saya guna sahaja ini naimu, mati naimu, beti naimu soyan. Jisau bama lebe, wanai zehari, busui zehari, sikya zehari, naudari, thari nyaji cila. Kudengar ujian maju solo bayi, hari awada tiada bukti. Hari ma batu itu unsur. Ujian lo dongeng le, tangguh ya cawat terkunci kat terenza agliku, siaro iya, jopia. Ujian lo beti ini mune ma, dah doyo asuran si. Hari dah doyo ama, tegaji ue de, temine yau si de. Demi engelega sebenarnya demi maji tiga orang nama yang jual, no? Eh, macam itu juga dengan sebenarnya siwi maji. Ada demi dia lo, terus yang ayah jual ujau mah, ni boleh sih. Ada niwe muzik beli jual dek saja lo, amaga sili lihi ne, tu ni malu ujau le, ni boleh tuan sih ya. Tu ni malu kan so ni lah so, melayu cium mahu tu jual dek tuan. Emak like ni, buat sura kalung sih ada. Emak like ni dulu jual korang ni malu kan sih dek. Saya kata jadi amaga ngah biang saya malas ubiru amaga lecennya tanam biang cewa ni maga biang saya. Eri ma amat sih dah juga sila ilian solo. Lepas ma kaji sih. Eri kaji ni ni maga buat cilai. Saya guh mesti naik muno. Eri buat cilai dia kata jadi terkaya guh berwarna dia. Kaji ha siapa sih orang guh tuan biru side. Eri lo side ama amat sih dah juga ni lom biru ni maga tuan buih. Tuh dia kata kongsi ni. Ada tu letehan dini malih ha, tiada orang. Biar jenis ini ni cilai daro peninnya mah, mahuk. Jadi ye nuzulade di doa ye logo tu layan ni lah. Egas sensi kan, orang lagi mainnya. Tapi biar tu jema tu biar la orang jumar esai tu mami siapa. Tuh lo di sekam main li ceng li go tu mateng lai nai mu, mateng lai nai mu. Di sekam main li lo mateng nai naga tu bawa tu xiao long go, jigo itu aje. Ada baca tu. Tu ni mana boleh gitu tu Yesus kan hutan. Kau nunggu hutan ni, adik madu amian hangu ni dek. Tu madu ni mana dia apa sih dek? Ni mana gua emban cipt. Ada tu tangga dek lu lu lagi gua tu bawa ha. Siapa nara cipt sura emban neli. Ada ujian lu tunggu orang jauh ni naga bali. Siapa mesti naik lu sih? Mereka mana naik ni cipt dek? Nampak jadi ya kisah dek. Sungguh mizat dek. Tali gua jauh ni naga, lekai mainnya. Sekarang lecah lagi deh, ujian lo minyak nama.
เจ้าจ้าที่ได้ดูว่ามีอยู่ดีไม่แต่งใจดีมีอยู่ดีไม่บายทำไมไม่ทราบอ่ะแล้วตอนนี้เราไม่มาทำไมเช่นยังเนี่ยเจ้าจ้าที่ไม่ทราบเลยทำไมกูจะทำไมกูเบื่อไอ้ที่มาไม่อยู่ดีไม่บ้าหรอกเจ้าจ้าก็ใส่ดูบิดอ่ะทางเราคนละกันสารุดาเวสุบิดอ่ะมีบุเรก้าเช่นยังเนี่ยเสียบิดอ่ะมีมาโก้ใจเท่าไรจ้ะแต่เราเสียใจมีบิดอ่ะมีมาโบเชมีเสียที่มีอยู่ดีกูสร้างเนี่ยเสียรู้ไม่จีร่าเลยจังพิลลาเดอร์ทอดาดีใจกันเลย
ตัวเองกูไม่เที่ยงไหนเนี่ยเปล่าจูจะดีหาพิลานไหนในเลสุระเดี๋ยวช่วยใจเดี๋ยวมันรู้ดอกไม่ยาโหล่ะแต่เจ้ามิมิยาสิ่งกูเที่ยงกูสุระยิ้มจีบูล่ะยิ้มจีเลยสิ่งกูเที่ยงไหมสิ่งกูไม่เที่ยงไหนรู้สิ่งมาเราดูข้าวเมลูแต่เราหน้าเลยบีรู้แต่อายสิ่งกับยิ้มทำมาลาเรชินเนกาซาสิ่งกูเที่ยงไหนเนี่ยเลี้ยงกูลูกลูกเบียนไปบีรู้ยิ้มทำลาบีส่วนยังเที่ยงอะไรก็ตัวเราเข็ดอ่ะกูน้องเด็กอายุไม่ยา อีได้จากเมียสวามีอะไรฉันมาเชียร์เนี่ยตั้งแต่วันที่ตัวจุดเดียร์ไลน์นายามีโอวาดาดีบาลีลูเมียมีมีเยสิกูสังสอยามีสังสอยามีสุเรนียามาเอเซนสังสอยามีเอเซนสุเรสกาลีปะนุนุบรักดีอันนี้เราสังสอยามีลูสุเรสุเรสละอันนี้เดิมดีสิฮะเจตนาชาเดเดสบอันนี้เราดูข้าพิเดเดสบอเลยฮะวันนี้เรื่องตัวจับ อันนี้เรื่องสติชีอะไรสุดเลยที่ไปเนาะสุดแล้วก็เบื้องที่นี่ล่ะสิ่งกูสร้างจะมาเบื้องที่จะเราสิ่งกูสุดท้ายลูกแต่ถ้าลูกคนยิ้มชีวเบื้องที่มามาสุดท้ายเลยส่วนใหญ่สุดท้ายเลยสิ่งไหนสิ่งไหนดีลูกค้าบินไหนเนี่ยสิ่งนี้จีเวลูสุดเลยอยากดูถ้าบ่ได้เนาะเด็กอายุไม่เนี่ยเอ้ยแต่เจ้ามิมิยาสิ่งกูสร้างยามเบื้องสุดเลยเนี่ยมาเลยเบื้องที่น่าสร้างยามเบื้องที่มาเราไม่สร้างยาบูลูสิ่งละไม่ใช่กูเบื้องที่มาสร้างมาเลย มีดังสองนายองจูซายามีเขาเหรอเอ้ยแต่จะเอาว่าเราเป็นบ้านชีตัวบิดูเป็นบ้านชีตัวบิดูมันมีเมลยมูมาพิโอยามีมีมีเยสิโกเซนสองสาวยามีเขาบินอ๋อที่เราส่งหาเด็กนั่นนี่อุจิงาเจียพิโอจีเนาะเจเนชิมาเอรากูเป็นพิโอไหมเดี๋ยวก็เดินเดินนำเป็นกีดานัวกงเซโร กงเจ้าเสียงยาวนี้ดีเป็นกิโยมยาวในนั้นนี่อยู่ในตัวกงเจ้าเสียงยาวนี้ดีอาดานามิมิโกโก้ดูกาเบกดิชญ์ยมยาวมาอุดรดีอีวาทุสังลีดีตะเกิดูโตเมเดนูดีลีอาดานามิมิโกโก้ดูกาคิริลาดิวดอนยมยาวมาอุดรดาทุนุเกเดียกุยัยเบกดิเสียงยี่ดีคุณอาดงาเสียงยี่ดีชญ์ยูนีเดกาจงทวนในองจูซาบีโดจงทวนตัวตะลูมิว แต่การมาดูเส้นดูตีเลยเว้ยที่เรียนดีอยู่ดอชูนิวนี่เรียกันมีมีเยสิกูลุทธ์ทวดวางองชูซานเนียเมลุบโยนะอะไรบาลีลุมีเยลุอองโยลุบโยละบาลีดูลุอองโยลุอองโยสุดเลยสังเกตุติดติดชาญนาทองจีคู่มันลุลละผู้คู่ดูข้าวเนี่ยคู่ก้องมันนี่ผู้สุดเลยตีเว้ยคู่อะไรกันอีกไหมเนี่ยคู่ก้องนี่เดี๋ยวส่วนลุอองโยลุบโยเดียร์ดูเดล่ะ คู่กองมันเองคู่เชนีสู้เนี่ยลูกดีนี่ยังงั้นลูกอ่างยงลูกเยอะคู่เด็กอะไรมาเรื่องอื่นนู่นเลยดูเนี่ยบางคนยี่ห้อปีละคู่ตัวกองมุกยูเรียส่วนใหญ่ลูกอ่างยงยันเต็มยูเว้ยนะเพราะว่าตอนนี้ยังวุ่นเชนีลูกยันปีละอะไรเชนีกูลูกยันหูเก่งกว่าตัวอ่างจูซามเอ๋ส่วนใหญ่ลูกอ่างยงยันเลยน่าเลยจ้าเลยเนาะเอ๋อะไรนี่ยามาที่ลูกอ่างยงสุราเลวุ่นเชนีเนี่ยไม่เลี้ยงจีน รู้เรื่องดีนี้ยังก็รู้เอาไม่ยุ่งเหยิงมือสุดละดีนี้ยังกูเก่าเนื้อรู้เทนี่รู้คุณนี้ยังกูมาตัวจริงเห็นทำไมยังเอ็ดเอาหูละคุณนี้ยังกูมาตัวจริงมือสุดละบาลเลยดีนี้ยังกูเก่าเนื้อรู้เทนี่รู้ดีนี้ยังกูเก่าเนื้อรู้ไม่เทียมมือมาดังที่ตัวบิดสูคุณนี้ยังกูรู้รู้ยาวตัวเล็กสามเลยนะแต่จำยังตัวพี่ยังก็อาเกตันที่ตันนี่มันกูจะข้ามมาไม่ยาวผู้ดีเลยจะดีตาลุเทียนสามบิดอบเชียวเลยคุณเด็กอาร์มาร์ดูเจนูจะข้ามมาไม่
ကိုယ်ကိုယ်ရောက်လည်းမရောက်ဘူးဆိုတာဘာကြောင့်မရောက်တယ်လဲကိုနေတဲ့နေရာလေးကိုအမှန်အကန်နားမလဲတော့ဒါကိုကောင်းနေလို့ထင်းနေတယ်ဒါကြောင့်ဒီနေရာကနေပြီးတော့ကိုနေရာကိုကူးမသွားချင်ဒါကိုလွတ်အောင်ရှုံးမသွားချင်ဒါလွတ်အောင်ရုံးရင်လည်းစိတ်ပေါက်ဖို့လိုတယ်နောက်တစ်ခါကြီးမိုင်းညာအဲ့ဒါအင်မတန်ဗဟုသုတရှိဖို့လိုအပ်တယ်အဲ့ဒီကိစ္စကလေအဲ့ဒါလွတ်အောင်ရုံးရင်လည်းစိတ်ပေါက်
ยศวาพยากรณ์นี้ไปทางเลยชิดเชื่อสินใจยังที่มีเยตันธรรมที่ลูกองยงยินได้สิ่งดีลูลูโปล่าอ๋อจังชิดเชื่อกูสินใจไปยังอะไรจังชิดเชื่อกูสินใจไม่ส่วนลูกองยงยินได้สิ่งฮะบอกว่าอะไรแล้วกูเนี่ยยินดีกับพี่แม่ถ้ามาอยู่ในที่เดียวกันมาเนาะอืมจังเป็นเชื่อเจ้าเลย ชิดเชี่ยจินจูเผยเจ้าแม่เวียบวาจินโอเมียนนาจินยินเตยซงยินลีเจจีตัวนี้เนาะถ้ากูเจมเจียวบุทีลีเจกูเส้นใจยินดูองยงยินได้สิบดีลูลูชัดเจนแต่ถ้าดูกูตั้งเวลาวุฒูรู้สักตัวหนึ่งลีมิวจีตัวนี้เนาะเวียบวาจินยินโอเมียนยินนาจินยินเตยซงยินยินอะไรลีเจบีอ่ะพาเลสอ่ะเป็นลีบุ อันเดียวผมดีมีเนี่ยลงมาสักสันนิเรศูน่าเลยนะเอ้ยพี่รู้อันเดียวสันนิยาคุยกับเชิดทางเงี้ยบิดาอันเดียวสันนิยาคุยกับเชิดตัวเจ้าบาสุบดาสารีรู้เนาะตัวตาลีบารีเดชงลงหูจุยนี่รู้มีสวาบิยากับลูกเบี้ยวอะไรตัดนั่นเลยอ่ะลุงตาดมีเดลุงมีบ้านเดลุงหูจุยเกเรมีอีกูสู้ท้าลุยยามเอชุยตั้งมือเรียนดีเจเนก้าจีเทมยาเรือลูกเจ้าเกเร เอ้าบางคนนั่งเจ้าด่านเนี่ยมีอะไรติดตั้งเลยฮะชีนีเปล่าสู้เวรเลยตัวเราคนนั้นเจ้าด่านเอ้าเรามีอะไรติดกูมีอะไรติดตรงตาด่านชูจิตุชีเลยเนาะแต่ก็ยังไม่เนี่ยอืมอะไรติดตั้งเลยฮะคนนั้นมาเลี้ยงกูอ่ะบีเกอร์บีเนาะซาดีสราจารีมาดันนะเนาะกูบอกเลยเบลีกูติดตั้งเลยฮะเนาะถ้ากัดตั้งเลยฮะ ที่ได้มาสบิโรเลบันเนี่ยโอเมมิวสิกทั้งหลายจริงๆเลยมิวสิกทั้งหลายจริงๆเลยดีดูตัวนี้เนาะเด็กอายุไม่เนี่ยมวยบ้านอะไรเตะตรงไหนมวยบ้านอะไรเตะตรงไหนบ้ามาอาชีพไม่ยากทำไม่ยากดีดูตัวนี้ละเด็กเรื่องอ่ะเนาะไอ้ที่กิจการยี่ห้อคุณเนี่ยเนี่ยที่กิจการว่าลงมาช้ามาเช่นเราดูเบี้ยวไหนมาละเบี้ยวไหนมาไอ้ที่นาคาโกสนามมีอบีโรนาคาตันเนี่ยเราดูข่าวดีดูยามตีบูโรไอ้ที่ลงมาบิวเนี่ยการนี้ก็เลยฮอดีก็มาเชื่อตีบูเด
ဒီလိုမျိုးကြီးတွေအဲ့တော့အနာဂတ်မှာဘယ်လောက်ကြာမလဲဆိုတာဘယ်လိုသိနိုင်မလဲသိနိုင်တယ်အဲ့ဒီအနာဂတ်တန်လျာစဉ်းစားရင်လည်းသံဝေခံကြမယ်နောက်မိမိအဟာရပရိယေတနာဒုက္ခရှားပွေစားတော့နေရတဲ့ကိစ္စကိုစဉ်းစားရင်သံဝေခံဖြစ်တယ်တဲ့ဟုတ်လားဒီကအိမ်မိုင်းများအေးညသွားပြားကပြောပြီးတော့ရှားရမယ်လို့မဆိုလိုဘူးအဲ့လိုမခိုင်းဘူးဟုတ်လား မဖြစ်လို့လုံနေရတာဝင်တော့ဝင်မှုကြီးကိုမရွက်ချင်မဲနဲ့ရွက်နေရတဲ့အနေအထားမျိုးစဉ်းစားရတယ်ဟုတ်လားပြောပြီးတော့ရှားနေတယ်ဆိုရင်တော့အဲ့ဒါရှားပေအောင်တော့ပဲအမြင်နဲ့ရှားနေရမယ်။နောက်ရှားတာကြိုက်တယ်ဆိုရင်လည်းရှားယုံပါပဲ။ဟုတ်လားတခါကြီးမိုက်ပြ။ရှားတာမကြိုက်ဘူးဆိုရင်လည်းမရှားရပါဘူး။တကယ်တမ်းကလေဟုတ်လား။အဲ့တော့အကြောင်းဘယ်နဲ့ချက်ပြောသွားလဲ။ရှစ်ချက်နော်။ဇာတိတရားဇာတိ
sa. Di si che gu sin la yin. Bi cha bau xiong kwa chen la si po ku po le. Ito da gara maru ujian wa nyan si le du li bia. Di nyan ha du du sung che che cha bua. Ito gu wa a che le gu da nyan le gu te bi. No? Da gara yin ma yin ya. Sung che che gu nyan ha lu lu cha bua. Hala? Ito gu wa ba lu am le. Sin la sin la bi. A chi ma mu nyan ha chuk bua. Hola? Eri dega. เป็นลีบุสุรานะปัตตะปิโลပြောရှင်အခုယုံသွဲယုံသွဲဆိုတော့လူကကိုဘဝဒီခန္ဓာလေးကတော့တော်တော်ဟုတ်နေတာဘူးဗျ။တမန်ကြီးလည်းကောင်းနေသေးတယ်ဆိုတော့ဒေလည်းမသေးခြင်းပါဘူး။ဟုတ်လား?ဒီဘဝဒီခန္ဓာကရုံသွဲဟဲ့ဆိုလို့ရှင်ဘယ်လိုမှသိခံစားလို့မရပါဘူး။ဟင်?ဒီကမကြီးဒီခန္ဓာလို့ရလား?အဲ့ဒီတကား။ဟင်း။အဲ့တော့ကိုဘဝကိုအခြေအနေဒီဘဝဒီခန္ဓာလေးနဲ့မြင်းနေမယ်အနေထားမျိုးပေါ့။ခွ
亏呀亏谁呢？亏过不落了，多的了。撸谁呢？亏过谁？反正人家撸。你这个有买呀？啊，那亏啊亏完撇起来，完完撇起来，老是这些讲。咱们那亏啊嘞，亏谁呢？亏过是了，亏啊嘞，亏不完嘛，亏掉你了呗的。我讲嘞，我不完嘛，我掉你了呗的。这个撸撸谁呢？我不是撸钱，当然也有因为别的，当然也就出这些东西。后来这个有买呀？哎，说撸那个。 第一百零五，一百一十万，为啥比较紧张嘛？谁呢？他会表现了，不是啊？好了，啊，这今年嘛，为啥没进来？许多人呢，你他去的喏。
ถ้าเป็นแล้วดูว่าอุจจาระนั่งชาบโยนี่ละมั่วปกติเช่นนี้ก็โยนี่ละแล้วสูรุรังอ่ะยงทวดเช่นนี้ปัจจุบันบางอันนี้ยงทวดยามารุลุไม่เป็นทางเรียกอะไรยงทวดยาดูว่าสุรังอ่ะยงทวดเช่นนี้ก็ในดูว่ากูสูรุรุเจ้าลุติมียาบุเนาะเอ็ดดิสัตย์ยานี่เนี่ยโยนี่ดูความที่จะมันอ่ะบ่เนาะเอ็ดดูดอนี่มันยาวลุไปเมื่อชีเดียวเดียวดูว่าไอ้เมื่อเดียวพูดแต่นี่ดิเฮ้ยล่ะ นั่นเลยอะไรมาจะเกิดเสียเลยสุดละก็เป็นยังไงก็เสียละเนี่ยเป็นรีบมาเสียดูข้าดูข้าดูพี่นี่ละเอร่างูพี่มาจะเกิดเสียมันเลยดูข้าถ้าจะมีสวาบียากะดูมีชีเลยโยกเขยายโยงารุยกุญญาในบางกูเช้าบุน้องเสียดูเรียนมาทีนี้สั่งบุญเราเป็นรีบบุญเรานั่งเสียดูดังชีบุหรือดีรู้เดียวเลยสุดละก็ไม่มีดูเดียใช่ไหน กูดูความรู้เราได้เราได้มาเป็นตัวอย่างกันดูคนยี่จีเลยดีใจจ้าเลยดีเส้นน่าเจ็บเลยกูเส้นน่าเดือดเลยกูเนี่ยงานเยอะเลยเอาละเป็นลูกค้าตัวไหนไม่ได้จีเลยตัวดูจีเลยเราคนนี้ภาษาไทยเนี่ยเลสุดเลยเต็มยูแต่การมาดูคนนี้ลูกเส้นน่าดูไม่ยากเลยใช่เลยใช่เลยเนาะใช่เนาะถ้าจะทำอยู่ตัวอย่างเป็นลูกเบี้ยวดูปู่ย่าอุ้มเองนายาอุ้มเองเตียอุ้มเองนับว่าสุดละเป็นลูกเลสี่เลยเดียร์ถ้าจะทำตีท่าลูกเบี้ยวบุล่ะเยอะเลย เงี้ยสิเดี๋ยวดิฉันสิเดี๋ยวตีตาสิเดี๋ยวตีอาอุ้มเองตีท่าเลยโจดอนแต่เช้าเราอีกตู้บอกว่าตู้เอ็มยังนิดชั่วปีเราโจดอนเข้าละแต่ตอนเบนนี่บอกว่ากูเนี่ยไม่ใช่มาบูรุษยุ่งในเนี่ยเช่นนี้แต่การมาดูเจนุมาไม่ใช่แต่ลูกเอาอยู่สุดเลยแต่การนี่กูดีเนี่ยเอาเป็นงานเบี้ยวเนี่ยเป็นรู้นายอยู่บาลีตรงมาเลยแล้วฉันน่าได้อยู่สุดอาชีพอันนี้มาบาลีโจดอนรู้สุดแล้วนี่เรียกเบี้ยวเนี่ยการว่าเจนุมีสวาบียาชาวเรือยุ่งย
ไอ้ที่มาเชียงมาหมอกลายเชียงเล็กขนาดใหญ่ยาดิวมิวเบี้ยมาชีเดไปที่กุฏิหมอมาแต่ยังตรงนี้ไอ้ที่เราเตรียมตรงนี้เนี่ยเป็นนี่หรอสงการจ้าอะไรเนี่ยสงการจ้าเป็นตรงหมอว่าเชียงลาหรอเชียงมาหมอกลายกุฏิมีที่กับจิ้วเนี่ยเลยเลี้ยงหัวจีจิ้วจิ้วเนี่ยจิ้วเนี่ยกาจ้าหรอเชียงเล็กขนาดใหญ่เนี่ยทำไมเล่นตีบูทำไมยังรู้เล่นตีบูดูว่าทำไมไม่ยังรู้ อะไรเนี่ยเชื่อพระเจ้าพิจารณ์เนาะคุณมันไม่ได้เนี่ยโอ้พยายามเชื่อยาวไปดูจงเดชสุนิสุมาไม่อะไรมาส่งมาตัวส่งผมไปดีเดียวยาสวาพยาดีกว่าตัวไปเดียวครัวจ้าอะไรมาตั้งงานไปแต่เด็กกงส่งได้เชื่อใจมันเชื่อเล็กขนาดไม่เชื่อพยาใครจะมาดองมาว่าเชื่อหรือว่าเชื่อพยาพิจารณ์เนี่ยเอ๊ะล่ะพยายามเชื่อใจมันไม่สุดวิโรคุไม่เลยเชื่อพระเจ้าพิจารณ์เนาะอะไรมาเชื่อมาหมอกระนั้นพิจารณ์อะไรงาใครจะมาดองมาว่าทุกเนี่ยเชื่อหรือเปล่า ลีเรมาเลยอยู่ยี่เวชีอะเทเรมาตุลีลาอะไรสิอะไรที่ได้เราบอกว่าลีเรมาเป็นยังไงก็บอกแต่ละกิจกรรมของเราในการยิ้มไม่เนี่ยเอ๊ะอะไรที่เรียนอะไรกันอะไรอยู่ยานอะไรกันในปีเราอะไรเป็นนั่นตรงนี้อู้เรียกว่าทูเรอะไรมาอะไรเจ๊ดาบ้านาเจียนนู้นรู้โอเรอะไรเอล่าวันเลยไปตุ๊กช้าเรอะไรเชื่อมาบอกเราคุณพยายามยิ้มแต่กูยิ้มอยู่เชื่อแล้วก็น่าจะหันหน้ามาเมียกูในการยิ้มไม่เนี่ยเนาะ เช่นแล้วก็น่ามีอาวุธมีอะไรเช่นมาบอกเราไม่มีอะไรแต่เช่นมาบอกเราไม่ใช่ปีเอ็มเดนเล็บตานาเนี่ยโอ้ที่เราอยู่นั่นชีเดตตัดวาสุราโลกาจิมาชีนี่ตีบังละอ๋อเสียก็ไม่ได้เนาะในการยิ้มไม่มีที่เราตัดวาสุราเลยโลกาจิมาชีนี่ตีบังละแต่การมาเราจะบอกว่าไม่มีอาวุธเนาะโลกาอิสุราเอ็มเดนเจเรเอ็มเดนเนชไชเน่เข้าละเออไอ้ที่มาดูสับปีเราเช่นนั่นอะไรกูอุ้งงาตบหัวจ้าพาเลสุร์งามาเอ็ม